，OK。我未 start 過，我無 start 定。這是話啲毛毛菇加注意一下，我撳電下，咱講起嘅定就是講。啊對。有咩？應該有啊。應該講你甘願大山巴是啊放屎，還是垃圾的砧板放屎？應該你的 criteria 放屎是真正懸。真的真懸哦。係咯，了了了，你過去啊咧，後屌會厝會放，伊散得嘛真懸。 OK OK，又見袂使抌啫嘛？袂使抌個 temperature，袂使嚼。 temperature 好嘛，要 aircon，你無 aircon 那伊大山頂嘅嘛，伊有鬼嘛，所以嘛冷冷去厝。冷冷了個係咪啊？了伊就無垃圾嘛。無味無。啊。我就看了。無過就屎呢一壁。一壁。啊，做這美國啊，真奇怪啊！你去麥當勞啊，是 Starbucks，往時看到壁過了屎。有咩？你去得有咩？有啊，真係毋捌去過。啊，你 Starbucks 啊，麥當勞啊，有垃圾咩對咧？毋知是毋是空嗰時人。我這邊嘅無啊。 OK，啥？金寶嘅咧。有啊。哎呀，各位聽眾，各位在歡迎都來收聽新邊個福建的節目。這個禮拜咧，我欲講的話題咧，就是欲講啊，閣新疆個嘛。新疆個人拜提供啥物件，特別我莫講來講誠濟啊。我這禮拜我們講欲搏物，欲搏甘願，搏甘願就是講往邊個福建有一個𨑨迌這項物件，就是講每個你甘願做這個 A，還是欲甘願做 B 啊，予你揀。你尤其是講一隻韓國經嘅物件，予人揀啊。所以這禮拜咧，規個 episode 就是講緊甘願的，袂逐逐擺落雨，毋是人什麼咩甘，你甘願欲食欲放馬去垃圾的砧板呢，還是欲去啊草埔明白？欸，我甘願去草埔的房。是哦。 OK，所以當今天我帶介紹我特別嘉賓嘅是，特別嘉賓咧就是老椒，我鹹甜歡迎我鹹甜。 Hello，然後。哎呀死！等陣啊，真無？喂，Skype with me 無彼个哈？哦，Skype three，OK，there you go。當今個看到，shit！我在見啊 computer 啊，computer 老師 accidentally hit the launch program 啊。啊，這無叫無甘願咯。我是杜蘭咯，無，這這，咱講的甘願呢是看看，咱欲這是咱的 game 甘願的 game，咱逐逐逐人想變變啊哈，你欲問一句啦，了佮你會你欲問的問題是啥物物件？了 game 是按呢款呢？你定著就欲揀啦，你定著就欲揀一項。所以你會 set up set 個講，OK，你問欲問我就是講，OK，阿 John，你甘願去草埔的放屎咧，還是去放屎到佇遐垃圾的砧板的？我甘願去草埔的放屎，我做咩特別揀這樣啊？然後你哪工課想咧，就哪工課揀就哪好。你說問一個人爾，問加了人啊，上個上個問題，上個問題問加了人哦。你你看到，你會知到這濟人無相的，無相的 background，哈，感覺欲做物件是無相的。啊。 OK，等下，那有沒有想想到？介介紹介了人袂。啊，袂啊袂袂，sorry producer。啊啊，489啦，四百九歡迎。大家好。哇！我食我 chocolate chip cookie 我欲死啊，當然。該食。了啊，閣有老椒，英國中。大家好。你講你食飽未咯？食了，actually 人差不多欲去食暗頓了。哦哦，攏食暗暝頓攏無到厝食。無，我咱我淡仔我淡仔咱淡仔食佇厝了，睇下。我我兩個過來嘛，我了閣我的嗯，我的嫂佮我的，伊人欲行我的嗯，我的孫仔轉去大學嘛。我孫仔去大學這邊，所以欲揣欲揣去啊。啊，伊揣轉去大學咯，所以人帶佮我一個一個拜六禮拜。 OK，了閣有啊，寶劍甜啊，揣無著髒的寶劍甜。啥物意思？欸，你你我我有一個我姨有一個位我問著我共你講，我姨有去一個位，伊逐擺去我毋知是佗位啦，特別。伊買寶劍甜髒啊？啊，寶劍甜髒。哦，OK，共我講。真正歹揣。哇，真歹揣啊！了閣老隻毛毛菇，佇亂呢。係嘅好。無亂啊，今日。今日閣無亂都袂樣看。主家主家真怪了，今日我真怪了。主家會聲甲了。伊前 join 就去佔板證。未啫，伊是三三文毛毛菇，伊沖水的聲。嗯。了，閣有袂使講可能。 Hello。係。啊，這樣看，先行嘅就是無玩，OK，OK，我實應應聲，攏甘願，嗯，甘，我講實應應，攏甘願咧，食，我就是聽到人問的，所以我 repeat the question，你甘願食伊個食食屎啦，特別伊 taste，對你腦 taste 成個食 cake 的呢，還是甘願食食正 cake，特別伊 taste 成個屎呢？很矛盾咧，很矛盾咧。 cake 特別食屎啊 cake 啦，食食食食的 cake，都食 cake 特別食屎咧。特別你食的時成個你食屎呢，好無？伊會伊會較好無無無無無無，John 錯了 John，你 cake 應該會會按臭豆腐佇那邊。哦，好好食哦，好好食哦。好食，臭豆腐我都敢食。等等，喂，攏甘願食，攏甘願食 cake，特別你食的時成個你佇食條屎呢，可啊？是啦。啊，我你是 cake 啊咩？特別啦，你你你是想到自己特別話你食，還是你食條時是成個屎的地上啊？你欲按怎比？喙喙捌食屎過。誒，人 common sense 嘛，大家食 cake 啊嘛，如果食屎腹肚會疼嘛，大家閣較去 cake cake 彼个袂腹肚疼。嗯嗯嗯。所以你甘願食是傻嘅咩？啊，對我甘願欲食彼个彼个屎特別是地上 cake 啊。特別看就屎喎，看就屎特別食是食 chocolate cake 呢？哇！呢個是 diabetes 會使啊，是毋是？ diabetes 使。 diabetes 使就正嘅。OK，啦，別人問先。你甘願拄著鬼，還是甘願拄著 alien？啊，腦咧本上對啊，嗯嗯拄。無拄著 alien 較好。拄著 alien 較好。嗯。 I think 拄著 alien 較好。鬼我聽下這個故事，所以 maybe 我欲拄著 alien 的 experience。啊，特別你是拄著鬼較驚咧，還是拄著 alien 較驚？是啊，你毋知講 alien 做汝啥物喎？鬼我若啥個袂做汝咯，若是講 safety sake 我甘願拄鬼。是啊。嗯。一般鹹甜，你問啊，你問物件，你若是想好好食啊，老實講是真正深的物件，你知無？你知啥物事無？啊啊，聽無著，阿媽夾到者。哦，我講，你問的物件是你若是想好好食啊，是真正深的意思，你知啥物事無？真數咧？你是講你若是欲拄著鬼，還是欲拄著 alien 啊？拄著鬼呢？是講你死嘅時有個一個有個一個一個 life 啊，嚇個世界啦。 Means 有 afterlife，means 若是有 afterlife means 有天光了，OK？你是成個 proof 按呢款啦。你若是拄著 alien 啊，你若是拄著 alien 啊，是 totally opposite 咯。特別未講喎，未講喎。 In theory 啦，in theory 啦，because in theory，你看宗教嘅人，宗教嘅人啊，宗教嘅人常講，宗教嘅人講，咱嘅咱嘅天公是干焦做人爾。誒，無，伊無講按呢，伊就無講無做 alien，伊無講。按怎？按怎？你去看咧 moment 啊！人人嘅天公是，人人嘅款是，人嘅形是天公嘅款來。嚇對，特別無大家講無 alien 嘛。 Yes，伊干焦做人爾，了人嘅耶耶穌是死予人爾。較咧是宗教是講按呢，特別伊無講講 God 無 create 別項咋。alien 你都毋知啥物啊嘛。伊就是無講啦，特別。我一 theory，我一 theory。宗教講有 angel。God 有 create angel，特別 angel 是啥物啦，咱都毋知啥物啊。我聽我 theory 哦。伊都毋是啥 God。亂咯，亂咯，喲。 That's why 這個這個這個話題好，就是按呢款，你一一直 generate 這個 conversation。OK。誒，moment moment 啊，講做大一個 planet 會會就當叫。我真亂來講啊！誒，我有影，伊講啊。我知我知有影，特別 planet 就 planet。麻煩。嚟，我 theory 呢？是呢，伊毋是伊毋是想講，我我 theory 是講個點樣完全無像。我 theory 是想講伊腦裡是想這個物件來，頂到的較早的誒誒誒誒古早的人啦，伊的 civilization 較早的人咧，未曉 process alien 的 existence 啊，所以樣 process as ghosts as spirits 啊。有較新的 modern 的人有 scientific background 咧，都會 process it as alien 啊。所以有可能兩項鬼其實是有可能是 alien 來本，了伊用咱家己的咱家己的 imagery 啊，予咱看看著鬼啊，看著啥隻人啊，可能特別是鬼的，伊是伊伊人影響你想著呢，可能物件。哎呀，但了是 alien 呢？特別啊，特別鬼個是 alien。特別你若是你若是你若是相信 Einstein 的 relativity 的 theory 啊，theory of relativity，你袂可能拄著 alien，因為伊傷遠。你若是會走變快甲火啊，你本是真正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 濟年，一千年，一一一一萬年，本都無袂到著你別个所在。特別伊人來，上本伊人的 technology。你若是在條去上快甲火，本是真正濟萬年，你本是袂到著別个所在，OK？特別你你若是去上快甲火呢，你會動呢，到甲 infinite，你知無？你 mass，你 mass 去到甲 infinite，就你，所以未來是講你袂無可能你會去上快甲火，OK？所以有人講有別個 theory，你會你會嗯 out 伊個space time。OK，你 out space time 做做 wormhole，做係咪Einstein Rosenberg bridge？特別你欲按怎揣按呢款的物件，你欲按怎？佢冇人講哦。好，你欲。所以來是講，袂可能你著 alien 啊，袂可能啊嘛，你你袂拄著 alien 就死了啦。了，嗰嗰一項呢是，你按怎會知 alien 的 civilization 會會會發起來，了閣死，你人猶未到本，伊人就死了。OK，人本是想，人發起來，人 become modern，人 become 真正蝦米啦，蝦米鬼啊，人是尾來死去的時，別個 alien 的 civilization 佢無 evolve 過。你你會明白未？所以人人的人人的 separation 是遠佮點聲的 separation 傷濟。就冇來是未 alien 是未拄著的。會啦。然後然後見逐逐逐逐個月拄一道啊，鬼。是咯。我梅線。嗯。 Hello。嘿，接住來，這是。我機關槍。哦，機關槍，當人講話咋，你話是真是。這一個人啊，我甲接來呢。欸，但我無論是阿咪哦。無甘願，博甘願，博，是無甘願，博甘。哦，博甘願，博博是成個人人博，然後就是 OK，當博啦嚇。人家博繳，然後那你是真正是嘛？特別我貼。但我聽到一個幾個故事，夠個死了。嚇？但我聽到我表哥講幾個故事啊。哦，無你甲講。我上面起來講嘅，無你了去啊。了啊，來講啊，不要緊講啊。無，但我是聽我朋友講，用31號的時啊，即12月31號的時啊，伊就講伊個阮伯伯去外口啉酒嘛，啊了我轉啊，較是我轉啊咯，啊了我的朋友用著幾若個啊坐先車的，啊了予伊就放我一個朋友轉。我彼個朋友轉的時咧，淡仔伊就是共我講哦，因為轉的時啊，因為樣，你淡仔啊，彼這個時啊，你看著有人共我伯伯坐電梯起去哦，共我一個啊坐電梯哦，啊了，𪜶就講無，𪜶無去注意，𪜶無去注意看著，但比我彼個朋友咧，伊是講予伊看著有兩個查某對了伊，坐 lift 起去，較是講伊誠醉啊啦，啊了。伊講我就問伊，伊是穿啥物衫？伊講伊穿一个穿紅的，一个穿白的，按呢款，啊就起去啊咯，起去共伊的厝的點聲時，伊就開門啊，伊就衝入去，伊就欲去漚了，啊了伊就愛衝去點聲時啦，伊的一個 roommate 啊，就佇 kitchen 的位，啊伊就共伊的 roommate 講，加鎖門一下。按呢款，然後伊加鎖門，伊就走去 toilet 位去漚咯。啊，了予過後的時，伊就無翕相嘛。了看伊行出來時，伊看欸門無鎖，伊就家己行去鎖咯。啊嘛，才前幾日爾，前幾日的時候，伊人就直直講，啊，一個查某的名，有一個查某啦，伊共我朋友達到坐空頭起來的款嘛。啊，了予伊就問，伊就講，彼叫查某名叫。啊，米奇咯，若講叫米奇咯，啊了予伊講彼叫米奇，到底是佗一个？啊了，我朋友就共伊講，啊啊，彼個伊 roommate 就問伊，是毋是頂次彼叫你帶轉來的短頭毛的？啊，我朋友就講去嘛，就講你講我名，伊講無，彼叫長頭毛的，逐日帶轉來是長頭毛的，予按呢？啊，你講無啊，伊講頂次是講你轉來的時，你叫我鎖門的時。你毋是啊，帶一個轉來咩？伊講無啊，彼個是我一人轉來爾，按呢款。你講吼，伊講你叫我鎖門，我實講你叫彼叫查某鎖門，佮物所以佇 kitchen 的時啦，伊看著彼叫查某，伊講伊轉來嘛，伊就開門咯，啊有一個後，彼個查某徛佇伊後尾，伊伊看著伊真啊清楚，伊講一個短頭毛的，哈，伊三個人哈，伊講伊無 make up。啊！伊个人生個較清純啊，會怎講啊？較清純啊，無伊無 make up 無。啊，了伊講吼，伊行入來的時候，伊講伊加鎖門，伊啥講，伊 roommate 就啥講，伊叫彼個查某鎖門。啊了，伊 roommate 就聽著講吼，伊門有影有鎖。哦。按呢款，啊了伊嘛無翕相，伊嘛是都，伊伊了伊就講彼個，伊就看著彼個查某的影啦，行入去伊房間去了。啊了，伊就無管伊咯，伊三個坐炕頭轉來嘛。啊了吼，伊講早幾日的時，伊就講哦，伊講彼叫，伊講伊看著伊是誠清楚，你知無？伊講伊看著伊吼佇門的位的時咧，伊講以前用著一個 bag 的，用個 handbag，伊講是一個鐵鏈鐵鏈款的，啊了伊閣背伊的頭毛按呢款，你知無？哈，背按怎按怎，你你有效應伊上伊上個，欸，講啊看，很天的廣告，很天的廣告。哦，啊，伊就伊上，無伊無伊肯伊伊睇下毛嘛，伊頭毛底嘛，咧伊就肯撥伊頭毛肯，啊，手機伊耳啊對，啊，你講一對對，其實我朋友講你問下我，樣這就是啊的問題啊。伊淡仔甲我講我好講對毋對？伊講伊毋敢轉厝啊，你講原來伊一人話伊毋敢轉。我講無半項，我講有可能你醉啊啦，你醉的事啦，攏硬硬塞咯。我咪了 OK。嚇講。但係我實是看到這點啊。到嗰邊呀？嚇？到嗰邊嗰邊啊？你去個 house 啊？哈哈哈！哦，你無叫伊啊？friend，無無記伊同伊 friend 真濟人啊，我唔敢叫啦，歹勢哦。你聽下，這點看邊個來啦？我這入位呢，我倒這入位。我聽講的是伊聲，應該是伊啦。嗯，較好笑啦！咱是真人是真聲聲，就佇檳榔福建。佇啉酒，佇啉酒啊！啉酒無該是伊啊，對。特擺地教啉酒就是伊。欸了，OK 啦，講到對，啊，但係你感覺咧，講攏甘願，攏甘願一世人無 girlfriend 無 boyfriend，還是啊甘願捌著一個鬼的 girlfriend 還是 boyfriend？哎呀！特別你成個這這 relationship 特別毋是伊是咧想無想 space。鬼個鬼個鬼個會會討字甲伊袂？咁我一世人無 girlfriend 啦。咁我一世人，咁我無啊。咁我鬼個 girlfriend。啊，咁我鬼 girlfriend 啊，幾個情？啊是袂使講，啊490490。我講我講我講。哦，咁我鬼個 friend 喎，就 lonely 算啦，你當伊 girlfriend。啊，鬼個朋友無較好啊，袂死的。係啦，嗬。咁對路啊，你去大陸本嚟對路啊。你去看戲尾段尾一張了喎。你個咖邊啊，講話來看啊。啊。嗯。是啊。了人人若是做路呢，你會叫你的鬼的朋友去做伊人嘛？伊兩個都笑的咯，兩個都笑。哦。佢哋介紹名啦。哦，較好免笑名咯。我我共伊講，我共伊講起死哦。伊講愛你死啊！已經死了。你幾幾死係講 already？哦，已經死啊，免啦。已經死。咁你是會感覺未啊？咁你是，咁你是？誒，但係特別伊伊會知大大咯，你叫定住住共人講咧。大佬一下，定住你學到時住一下，helicopter 啊，helicopter 講啊。啊啊！哦，伊個半喇叭的啊。對對對，半喇叭對，幾半喇叭。 helicopter。嗯。足笑未？打打，個個住住個。嗰你成日 OK，啊，機關情我等時問條，啥你你問一個 question，這 game 啦，我問你講，有 C 咩數？Hello hello hello，有啊有啊有啊，會會聽會聽會聽。Hello，聽得到。會聽會聽。哦，欲出皮去了啊，他那就欲出皮了啊。 Oh my god！哎喲，我啦，人人欲出去食了，sorry 啊，阿 John 我就欲去了。阿 John 聽袂著過。拜拜。阿 John 聽袂著。拜，講掉。拜拜。嗯。 OK，你講伊聽，我我我我我就欲去出去食了，咁我決定。嗯。 OK，拜。拜。拜。什麼事？一一定呀。一聽無到咱講話了，特別咱閣聽會著講話。誒，你聽無？點解水聽袂著？唔知一啲朋友啊。講啊，你喂喂，memory card full 了，紅險。哦。哦。哦，應該真走啦。哦，你你切嘅了起來。聽無個。聽無個。 message 啊。來來，咱成功，若是講一節，有人咧，愛經，這是講法官法律死了啦，吼，你做做數了啦嚇，法律師，愛你愛釣暗死，還是愛摔死？釣暗死是，我今日摔死啊！較緊。摔了，你講摔了。啊，摔啦，也電嚇。也電摔，還是吊暗？哇！電電吊是用電摔啦。我我一電無放大喎，一電一電放一領少爾喎，予你慢慢按呢款的啦，按呢只後嘅啊。我我是感覺安尼啦。我我我冇估，我冇估。我覺得就我直接放電吼，驚咱個面死時候就歹看，死的頭會大嘅。啊，電的時吊暗是臭火吊暗嘛是歹看，吊暗嘛是像指甲出來啊。啥物是？啥物物件你講？啥物是吊暗？吊暗是吊暗，hang to hang to that 啦，係啦。你看吊吊暗啊，吊暗。吊暗啦，係啦，hang 啦。吊暗，我我經吊暗。吊暗真艱苦的，你家家己手試了，家己若好看，袂衝開啊。係個袂死的時啊，做咩？無艱苦。哦。吊吊 after 吊了袂死，就家己死哦。夠啦，家己的咩？有有用有用伊個 gravity 的壓啊，加加你會自死哦。吊的吊的是加白白刀，then。家己就是你看戲開濟了啦，家己袂死的啦。你做鬼吼？其實你做鬼吼，吼電作死吼，你學學吼，你愛嚇人人笑。無無無無，阿媽個你也無知了。袂使講一頭毛一頭毛個爆炸的啫。啊！人笑，啊你人來嚇人人笑。一來是就抽一打抽一打這裡啦，若是若是你講兩種啦，我看彼個 documentary 啦嚇，吊暗的咧，佮吊摔死的咧，伊樣兩人的兩種的死法的 pattern，伊人的看，伊人的面啊，是差毋多像的。目睭凸，舌凸，本是面烏，啊，了除了是頭毛爆炸佮無爆炸爾咯，啊。但我人講，人是講咩？我 repeat question 就我無聽到。我講是咁晚出死啊？無，予你驚啊！法官法法官予你驚兩個死，你愛吊暗死，抑是坐交椅就電摔死。啊，坐交椅學電。對。我我若殺吊毋知艱苦。啊！我講我講上。我嘛講上。捉啊捉掉就艱苦。袂衝開啊！摔，你你摔掉的時本無 immediate 死啊！你嘛是愛滋滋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 ，按呢款去大力個咧，哦。但係你是袂 control 的咩？其其實夠疼，burn 呢。哦，你的目睭慢慢 melt 去啊。耶，痛苦。你攏攏每一次一個 question 過啥物物件，但我 miss 掉去的，我 memory card full 啊，但我。應該講講走去啊。死的是按怎歹看？啊！你講講歹看嘛？做做電視哦哦，做鬼愛嚇人，人袂驚。人笑哦哦爾嘛。啊，了吊暗死是指甲流出來。嗯，啊個義理人無嘛嚇人。嗯。會使就嘛是出來。係啦係啦，咱真正死啊呀！完蛋呀！啊，我我我有一個問題。嗯。你甘願住佇 Star Trek 的世界，抑是 Harry Potter 的世界？哇！Harry Potter。嗯，我甘願揀 Harry Potter。嗯。 Because 兩個會 teleport 啊。啊，像 Harry Potter 嘅 magical。 Harry Potter。係喏係喏。嗯。我嗰時梗係愛用你，你你愛用 laser，本可兩個不有 laser 喎。是哦。了 OK，了你講 in term of 水啦，我感覺到係你 castle 較水啦，我感覺到 castle 大咯，我無愛蹛佇 spaceship 內面咯，無物件食，較啦 microwave 的。呢是 microwave 咩？唔是講我係咪等伊都出邊啊？無你應該講 Star Wars 還是 Star Wars 還是 Harry Potter？ OK 啊，Star Wars 啊，Star Wars 啊。 Star Wars 較像 Harry Potter 的款。咦，Star Wars Star Wars 就擺垃圾垃圾呢？啊個是 Harry Hello，Dusty Dusty 了。係啦。個垃圾頭款嘅這些，但係不記計要去擔嘅咧，就什地。係咯，對對對對，個抓個死哦。誒，特別 Harry Potter 佢是落雨嘅喎，成個暗暗嘅喎。 Harry Potter 是個 cloudy cloudy 嘅嘛，對是伊伊伊有 devil devil 來時，甲有 brom brom 嘅嘛，伊無來時就無嘅。無嘛，伊個英國，伊個英國是佢隻 cloudy cloudy 嘅咧。哎呦，gloomy gloomy 就擺落雨。係咯，成個愛落，我咪落啊咧。 OK，就講啦，攏甘願咧，啊，甘願做是是啦，甘願做還是甘願零？零零零零零。咁啦，當今零嘅人講未做，做人講未零。佢 no no 做嗬，會成線，零未成線。成線係咩？哦，你切皮啊？嚇，這是講夾低啦，成成牛皮線。誒，打零嘅是打唔使成線乜呢？啊？會咩落生會，I mean 零嘅提示會會成線的咩？是流汗該會成線的咩？我唔知哦。成線啊！成線哦，彼個彼個叫咩嚇？是咧，流汗咧，夾掉個會。就是咱抓的，到底當今到底抓的會會 weather 的人個甘願未抓的？哇！ 490啊？啊，490。這不是咧？會使洗鐳。還沒是洗鐳的？免開的。咩啊？你熱天的時，你冷天的時出去愛愛 stand by 你的 jacket，伊的冷衫啥物啊，真啊貴啊！特別你熱天的時出去，干焦一个 T-shirt 佮褲會使了啊。喲，但但是穿長衫冇要緊咧，會講咧，啊是啊，我冇咁話。會講嘛是有鐳。特別淘寶辦喎，這版。誒，無啊，我無這講咧。淘寶150塊就有了。我感覺 24熱熱天24衫嘛，冷天24大二衫嘛。真正堅持兩兩四衫，我就是講熱天。對於馬來西亞是佢哋洗衫，無洗衫就拍衫。如果如果拍衫落雨時，佢就過洗過。對。對。冷天較艱苦啊。熱天我定定加頭毛，嗯。我有我有 question，我有有一個 question，OK。其實講啊，你是無課程無穿衫啦，OK？特別吼，你有一條底褲啦，吼，因為兩條底褲不是垃圾啦，一個底褲咧是浸著啊，彼個三巴的水啦，已經焦了啦，你無通洗，你無通洗，啊 OK，焦了的，特別無通洗。一條底褲咧，你浸著血啊，人的汁啊，物屎的汁個了，彼個彼個 human body 的 secret 啊。bio 的，OK。啊，不不是焦了啦，這一個底褲，三巴，愛愛出這什麼錢？三巴，拍熱啊，無拍熱。我驚三巴，我們驚三巴，三巴，三巴是三巴，三巴會弄緊。三巴嘅水是只較普通啦，你捌去板山啊？你你你凍就板山咧，三巴嘅水。是咯是咯，三巴嘅水。然後我哋人嘅血係咪都唔知要 carry 係咪germ 咪？係啊。三巴三巴。唔知叫。對，有影有影，三巴嘅水是個 OK 個，嗯，對，嗯嗯。這個 virus 呢？我驚，我都無驚過三巴，三巴不是人人夠使咩？嗯，毋過嗬，毋過我我我古早古早我捌誒，這是講我去 market，了了我有掀去一擺啦，我別擔啦，我掀去，了我規人佇塗跤位，我睏掉彼湖的水位啦。So sorry 我笑，sorry 我笑，就我 imagine 睏到啲海鮮嘅。我我感覺到好似我感覺到我家己上加彼個湖的款海鮮的款啦，我睏掉塗跤咧，我我 half a body 同埋我後尾頭毛，我內褲，甲了是湖水甲了，啊，了我坐我去啊，我請的時，抑閣無予我幫古坐，了我閣坐了塗跤位，了我塗跤閣較喙閣是水甲了，哈，了所以我感覺就是少 OK 啦，少袂夾帶哦，袂夾帶哦，OK OK OK，嗯。我是 emergency 是我是講你三百水是 dumpster 的彼邊水出來。嚇，OK，撳埋門，撳埋。撳埋門，係咯。都唔知係咪 biohazard 嗰隻。唔過唔過嗬，你講彼個辣辣血啊，彼個 body fluid 的物件。OK，我話你頂個禮拜我去行過一個巴剎，本來 again 嗰陣是巴剎，了我行過 public toilet，public toilet 伊後尾的個爆爆炸噴出來，了我無看到，我打落去啊，了我跤有條兩條鋼管。啊！耶！哈！你你自己使個無 digest 啊，有鋼管啦。了我跤就黏黏，了我行巴剎，我閣共 Alex 講我搭著水，Alex 講嗯，應該是 normal 的水啊，但係我跤塞牙帶了，in 10 minutes 內面牙帶。啊！所以我甘願揀三巴水，我不愛揀西水。嗯，我想下講物件艱苦艱苦的，咱勁勁啊！艱苦艱苦啊！我我來來來來，我甘願啊，開喙的是使出來，抑是你的尻喙空會使感覺味素？無 get 著，講的一擺。你是講你甘願用喙放屎，抑是甘願用尻喙食飯啊？毋是，你甘願你的喙哦，你 feel 到你屎，taste 到你屎啦，你放屎時。啊，你甘願你的尻喙空有 taste bud，抑是你講話，抑是開你的喙的時屎出來，屎出來。特別你 taste 到。屎出來 from 你的喙。有你 taste 到。你 taste 到阮啊，taste bud 阮是有過啦。無，你無屎啦，意思講。上個普通話，特別你講話的時有屎出哦。有屎的味啊！唔屎講屎出來。屎屎。所以你是講你是？較像講。你開你的喙的時有屎。 taste 到屎。啊！那你唔會 Joyce 㗎啦？你 Joyce 㗎啦，上我咯，你咁樣知喎。係咯，我 connect。特別一個是你開喙爾有屎出來。我你咪說今日我今日我尻喙 taste bud 咯，at least 別人都未都未看到。嚇！你無你 anyhow 兩項兩項來講，不是 taste 屎嘛？所以你今日你尻喙 taste 屎，佢你喙 taste 屎嘛？啊，是啊。哈哈。我我愛做呢個。哈！哎呦！笑係。但係咧，但係咧，講你今日愛用你尻喙來，你食物件是用尻喙空食，抑是用到底喙放屎？尻喙空食，特別是食飯的時候，你出去外口，個了你都袂食，時就袂臭你口。用尻喙。我真 get 袂著。喙放屎，喙放屎。你甘願到廚房洗，廚房洗較方便啊，嗬？啊，較方便，then 徛著會放。啊，看看無世界的人會使點使。呸啊！後後使。啊！真特別特別，咱講，欸，咱落久下，我係 recording 冚起，我毋知我落偌久啊。啊？無久呢，就無久啦，無久啊，26 minutes, 20 minutes 這樣呢，嚇。 OK OK，了啊哈，OK，什麼？我有一個 realistic，我好一個一個好 realistic，一個一個一個啊物件。女人，予女人揀啦，甘願斜眉好咧，抑是甘願去聽袂著好？聽袂著。啊。哇老誒，聽袂著，我感覺聽袂著，我感覺聽袂著。我真係喜歡聽 music 誒。就是我是想到，because music 佮我彼个唱歌，所以我較艱苦想。哎喲，太勁啦！Shit，甘願請名是甘願臭彼人，會交哦，有會交哦。無無會交，無會。未聽著是未看著，然後咱是講。啊，yes。我甘願未聽著。未聽著。這個真亂。甘特別你那個你聽袂著人講話咧，你無會交嘛是聽袂著阮嘛，你嘛袂共人溝通阮。有的有的人會講的，有人會講話，有人會講。嚇，有的人會講話。嗯，yeah。是臭彼人咩啊？哇，欸，特別臭彼人，臭彼人的人啊，伊人會曉，伊會跳舞呢，伊聽著 music 呢，伊會聽著，伊 vibration 哈，伊人會 rasa 著 vibration。甘願請咩？甘願請咩？哦，你甘願請咩啊？啥物事？我臭彼人嘅時袂使落落著檳城福建啊！切！哇，有影檳城福建咯，喲，太感動啦咯！拍手啊，拍手啊！等我想下，啊，經袂著啦，經袂著，著幾經啦，這是硬硬特別經一項。I think 我經，I think 我經，哎喲，艱苦。我想看下 every day。欸，無無看著物件才艱苦的話，垃圾。聽袂著，我驚聽袂著。咯，你愛做啥物物件攏艱苦，我感覺。經我請咩來？你咪毛毛菇嚇，佮你講。嗯。毛毛菇咧？係啦，毛毛菇無經。欸，我感覺經請咩？Because 你來講就我欲 explain 欲聽者嚇。Because 你經經驗過啊，你就講欸，actually not as bad。伊毋過吼，看物件是有當時會假，有騙你的物件，但你聽物件，佮你心是，I mean 上加是佇看物件，所以是會較真過你用目睭去看某一，I mean 一個 image。會深無？深深無明白啦，深啦，按怎啊？OK，咱 go on 先，我想一個真正好的 example 予你人。啊，OK。啊，咱咱 go on go on，去經過去經過啊，嗯。 I think 我 I think 我們是經啊，我經袂臭彼人。經臭彼人。阿 John，若是若是講我臭彼人啦，咁我變成福建就無啊。是哦。特別你就寫一個 translator 的圖。特別 maybe 我係做 sign language 咯。 sign language 上本嘛，咗若是講你 sign language，OK，你有了，I mean 前面嘛是有有彼个 braille。是啦。特別你你 I mean broadcast broadcast 人，我個特特別若是講我會我未聽著咯，我未聽著，意思我未 produce 我 show 啊喎。然後我按怎做我 podcast 嚟講，我按怎我就欲出字咯，出 PDF。哎喲！你未按怎？你按怎按怎啊？毛毛菇特別會嘛？你就欲寫咯，我寫咯，寫艱苦嗬。 Translation 嚟。你寫了是寫了是你家滴滴彼个寫的物件，佮來 convert 去 braille 啦。就係 electronic 的 braille，嘛是伊就寫上一塊，伊伊家己出遐一粒呀。對，也對。欸，你有哦？你毋捌聽過遐个有一叫番仔做工在唐人的公司的位咩？伊都袂曉聽伊人講唐人話來啊 Mandarin 啊。然後伊去寫一個 algorithm computer 的話，伊 coding 啊，伊 code 一個 program 出來，了伊是 auto translate 咋，伊人講係咪 Mandarin 嘅字，伊 auto translate 予伊 to English。嚇，所以會嘛，even 你聽袂著，你會使成家做一個 program that transcribe 寫講啥物。我 production 近可啦，上我未係 edit 係咪近可咯，未聽到。我今日要叫於我做。都是拍白手咯，拍白手咯，嗬。有伊有的好，無有無伊好個了咯。OK，next。其實我捌想過這個本的這個問題啫。特別我想到尾來我無answer，我講著我甲了袂使無，後尾有時啊。啊，特別咁悶啦，of course of course 有聽經㗎啦，咪是會有㗎了。啦。你 OK，你咁悶，這 OK，這是愛水人啊，OK。你咁悶無頭毛，鐵律菇，還是無白白毛？唔是，無嘅較好。哦，係無嘅。今日無頭毛是無嘅啊？我無頭毛。無頭無頭毛啦！欸，我是講無嘅，袂使勁你豆嘅就去，你就完全無嘅嚇。所以我今日無頭毛，even though 我食愛水，因為我驚食過我愛水。 High five！有人驚，有人驚今晚頭毛。我今日頭毛。無啊。機關槍，機關槍，我今日無頭毛。你今日無頭毛，我無食。食會愛有出氣啦，無頭毛不要緊。哦。我不想啦，我不想啦。喂，你今晚無頭毛，還唔是今晚愛頭毛？今晚無頭毛。愛你是愛咩？愛出氣啦，唔是愛頭毛啦。今晚愛出氣。愛出氣。隔了人啊，正隔了人想下。欸，你無出氣啊？你講我們真奇怪。老紅，老紅。二哥，好好好好。阿爸，阿爸係阿爸係。我解過啊。各位阿黃老餅學勁嘅，一隻卜。意思也無變嘅。講這禮拜咧，王伯講面咁講更忙。無，未奇怪啦，未奇怪。我爸古早嘛是無出去的，伊伊頭家時講話嘛 OK。是咩？我第一聽到無講無變嘅。無無無節爾啊！你講話較好啦。哦。我爸講講一個物件。哈，來。很小。女人甘願驚愛情，抑是落地包。落地包啥物？落地包啥物？咩落地包？落地啦，落地啦。 Surviving 啦，你 basically 有有鐳有鐳，抑是為咗愛情，為咗鐳啊！啊！嚇，落地包。愛情，我落地包像 sugar daddy 按呢啊？毋是啦，毋是 sugar daddy 啦，所以 imagine 啦。你你你有趁食還是無愛情啊？但係邊無趁食，是講是你個腹肚枵，你講是無鐳 struggle，然後那特別你有愛情啦對。我有可能經愛情嘅，我頂到細，我有可能頂到細漢嘅時候，較少年時，我有可能就是講我有鐳有鐳就好啦。當今啊，較老啊，你較知講往時有鐳啊是買袂著的物件，還是閣較閣較閣較 hopeless 還是感覺著。OK，我咁問經，我咁問經，係咩啊？係嘛？愛情，愛情，我們講有死啊，有死啊，有死歡喜哦！我今日有死歡喜，有死。我今日你你當今日你心，你辛苦的艱苦的物件啦，有當時你頭腦是心歡喜開心咪講下，你會袂記起的。你若是講你有趁食飽，趁啉個半是健鬆鬆好，你心就有一支刺啊，徛條是永遠掉到邊。係咯，你你無愛情，個會想物件喎。啊，哦，你你無愛情，點解會刺咧？啥物？你你無去 love，你你 someone you never love before that person。毋是講 love that person，你是就是講無無你你感覺上啊，誠 lonely 然後誠一人咧。Because 咱人較濟人啦。袂無刺的嘛，無無 feel the hurt 的嘛，because 你無愛情嘛。無無，因無愛情，毋是講講好無好咧愛情好著你咋？無愛情，就咪是講 without 愛情咋？啥物你無啥講，你感覺著你家己是一人咯。孤獨終老啊！孤獨終老啊！特別愛情。我講我講經我感覺我講過，你甘願曉會有一個只中對著你的愛情，還是甘願無愛情，特別有好的朋友 around 你？你愛情有好朋友，無明白，愛情咯。你甘願有一個對你這中的愛情，邊仔無朋友個了，還是無完全無愛情，無人相佮你，無人你無 relationship 啦，特別邊仔有你有你愛朋友。邊仔這朋友，他們是中中是啥物？哦，中心就係講，所以你是 loyal，這這啊啊，伊袂伊寫袂騙你啦，你。當今就是講成個你會紅 forever ever 佮你，特別你無朋友做一個，還是你感覺無 partner 做一個 in life，特別特別是無很精神擺，無趁，係咪個了特別成，然後包包起來就就個了收起來個了。愛情。解咯你。我驚愛情。你咁樣驚愛情？我驚愛情。愛情啊！愛情愛情。哦，人這種色情友。你個 loyal 嘛，就唔是講大家無是介意，就唔是講無是介意。是啦，這說你是感覺愛一個人做你歡喜，還是一堆人做你歡喜？一個人。你你想看 in case 伊 loyal，特別 in case 就是講伊當去係啥物？哇！了啊！哇！然後 set 咯。對啊，冇辦法啦，人哋可能男嘅會死啊嘛。你驚就是講你，無你驚嘅係是個定去死啊！欸，機關症，但係都無見著過，愛整落地，了489都無見著。落地。嗯？啥物？冇人聽著啊！我見落地。講堅堅啊！琴日講堅堅啊，你看啊。嚇！琴日講過一煞。489咧？愛情。啊，愛情 romantic。我見落地。你冇見落地啊？我見落地。等，誒？伊 struggle 呢，毋是袂活。So OK，你甘願活25年真正歡喜咧，還是甘願活90年啊無歡喜？25年啦。25年。25年。歡喜。係咯。嗯。無歡喜也是 just normal。 normal normal。你說你20個，你說講你二只普通啦，有考有好，有考有好呢啦。你咁樣教教我教90歲是20個歲 perfect 嘅了，物件好順順。嗯。含先啊，無入個。啊，點解咁我教90啊？ 90我會點90啊？我唔是唔是 number 啦，唔是 number 嘅數，因為是因為我若殺著那先咱生活，個了是歡歡喜喜，後變做啥無？伊伊甜本無咩特別去啊，話啥？你若是無考啦，你甜有特別咯。我較 OK 啊。有有。你你若是講你，若是講大大日啦，本是有新的物件，予你做你歡喜的話啦。啊，到到吼，你24歲當啥時啊？你無物感走者。啊，OK OK OK，我個想到這裡啊。我嘛想到這裡。啊，來，你講先，你講先。啊，你講先，你講先。你是 OK，是講你是愛媠還是歹命？所以意思講，你愛白的命，但你真正媠。媠啦嚇。啊，還是你是長命？一隻吸死。唔係媠。 normal 啦。 normal 是吸死。吸死啦，較好嘛。 OK，吸死。長命，長命。我經長命。白白命，白來 half 啦，來40歲、30幾歲嘅咧。哦。媠，啊是長命，來80幾歲安尼。長長命，長命無長命吸死。長命。長命吸死。你媠。伊是欲是欲落吸啦，欲知欲欲落吸。特別你吸甲十擺林甲我咯。咩啊？特別吸死，吸死有人食吸死人做朋友嘛是會做，但是有咧食是啦，有咧食水的人啊，變做無朋友去的身邊，上水的人啊，無人敢 approach 食，攏問我啦，我知。啊，John 你係咩 answer？John 你係咩 answer？啊，我咁問吸死。我咁問吸死。我唔是啊。上文。水成個是，水是只只底點寫嘅，是啲水。No。水無只就講是 quality 嘅啦嚇。其實講吼，你有一個保單啊，食啊活死死人啊，你愛食莫食？這是愛活啥？你會 whatever 你會來，這是你愛食個保單死死人活。買食。保單啊！你是講食了都袂死？長命啦，長命啦，長命啦，袂死這種啦，immortal 啦嚇。應應該袂死。仙丹，仙丹，仙丹。仙丹啊，仙丹啊死。唔是仙丹啊，唔是咸阿女啊。仙丹。仙丹啊是。做仙的仙啊，然後阿摩丹的丹。食了袂死仙丹食袂死的，是死人的。啊，食袂敗啊，袂敗啊，那款嚇。啊，就是講，你是莫食，那食愛 just whatever 你來落久落久啦。 OK，我個最只聽物件每人。咪食嚇？我這我讀到，我攏只聽啦，這 OK。你感覺你目睭仁著被不割，還是你的喙，還是你的喙齒頭前喙齒，腹肚講迄個咳話，你腹肚一支。喲，兩日本哎喲，我講落去，我咁樣講，我咁樣講，我咁樣講，應該我掉過嘅是。根本無一支去啊！哦，欸，解哦，伊會寫臭青啊！你講到是？其實就是下我落去時啊，伊是喙巴而啊，你別講都特別流血流血啊。哦，嗯，佢哋落去是真解。我有啥被不及啊，這是完全做袂到的事。真疼。疼咯，兩日本疼。無，我若啥迄個疼吼，較快好過被不割到啲目睭仁的，你直直係啦，真正死的啊！這毋是我，這是我 original 的，我頭一擺佚佗有就讓的 game 的 question 頭一就是這。啊，OK，我閣想一下，我突然間想，你人甘願？食的來了。你甘願知啊？你甘願知你幾時？啊！等我想下。毛毛菇，食來了。啥物件？哦，食來啊！毛毛菇食咩？食來了。食來了。啊！我看我看。食啥物？餅餅。啊啊！來做 pancake。哇！到這 pancake，按怎係 pancake？我看，胖胖的是扁扁的，胖胖的啊。胖胖的咯。哦。成個 UFO 的。OK，食大概食，講嚇。阿張可憐，家己一直。啊，這我無紅刺，有紅刺其實。做命咯！毛毛毛毛毛毛毛菇紅刺，家己。啊，講講講講嚇，個咩？大媽都 question，會講一個。啊。欸，我說一個。嚇，你講先。嚇。你甘願無手的，還是無跤？哦耶，無坎坷經啊！無跤。嗯。兩日本無的啦，意思講兩無跤。無無手，我甘願無手，我甘願有跤。無手。無跤。當今 Siri 做遮濟物件啦，Siri。特別特別，你 automated 的物件個了啊。袂洗衫，袂袂袂做工課。 Siri wash my face。無手。無跤。我莫講啊。我看過啦，人佢伊無手的吼，伊無彼個，伊無彼個 wrist 啊，個 only hand 啊，毋是規個彼個暗暗有佇，用彼兩個骨啊，伊彼個 wrist 的骨啊，伊會發熱的，我看著。嗯嗯，特別無，這是規支無，這邊去 shoulder 去就無啊。啊無。我甘願無跤手。我今日無跤。了我會使用我喙做。啊？我今日無跤，毋過我閣會使用 wheelchair。我閣有 Apple Car 會使換。啊，Apple Car。手較艰苦，無家你較艱苦。愛做物件誠艱苦。愛開門阮袂啊，你講。愛愛學鼻孔阮袂。特別我係你啦，用你我捌看過，我捌看過你人用跤，你若是無手是你跤成個你手呢？哦，對吼。啊！我係買到對一個買彼個彼個卡啊，伊人是用彼個無手的人用跤滑嚇。欸，滑較會媠了喎。嗯。好了呢。欸，你我的跤當我的跤的這裡吼，已經會做這濟物件當今。嘢來做。洗頭毛咧，做 yoga。洗啊！你做洗頭毛咧？洗頭毛你會使你會使壁去搭一塊咧邊啊，夾頭去撈撈。無無手是無手的嘛，and then 無手是無手爾嘛，無跤是無跤了。我是無手是無手爾嘛，但是無跤你都放掉。你用這一放啊？無跤怎放掉呀？你穿大褲啦。無你。你都有手，你都有手，你咪是去這買的放咯。你無跤，你無跤啦，你拔你拔下本無啊，imagine 哦，and then 嗬，你是咚咚咚咚咚，你淋下下底啊，你個啷未聽呢？你拔下無啊？我都無講無跤喙，我講無跤呢。你啦拔下，個個無拔下啦，個個無拔下。這就就愛講淋下咧。那是人家喊那應該是講到馬去啊，就。係咯。欸，有一叫彼個查埔，毋是誠肥，而且咩伊就無跤嘛，伊就會成日行。無跤無手好了的。無手阮對。伊是 speaker 來啥是？有一條 something like that。啊，你啊。你有，哎呀，不要講的名。伊個要受水。啊，伊個要受水喎，但伊是生是還是按呢了的。嗯。好了。啊，你有識？伊個會成行喎，有成行咋？IVF 而家這辦法咧，IVF 無就是你人坐佇頭頂嘛，會使嘛。我爸爸伊講伊講落係淋巴無去。淋，笨笨笨淋巴地地呢？你對成行。無你你若是一話，你當關時啊淋巴食鐵子呢，食掉。你講你學教練咩？食 basketball 呢，拍起個跳跳跳跳幾大刀。乒乓波。啊，食乒乓呢對。小嘅成都先係用世界夾出來啊！就去萬山咧，去 stock 得攞攞路嘅吞類。我我我毋知少林會練林拍，我知少少林會練林啊就教啊。哦，伊是人家伊個伊個伊個光當當物件，安尼嚇。啊啊啊！你當，我我翁是。你捌練過啊？嗯，有練啊，伊伊就講過啦。哦，我捌練過啊，你知啊？啊，伊伊有練過無練過我毋知啦。啊，你是伊看到來拍菜時，個人走出來唬人了，成個就是咧三節棍的來，呼呼呼呼呼呼。原來術人啊，成個你拍你邊你邊咧啪咧。這人會對吼，我問過伊人啊，人是學術的啊，人講啊吼，咱的家己的啊，準準啊家己位啊，彼邊啊是練袂著的咋。練袂著啥物？練袂著，意思講吼，彼邊人訓著啦，就是誠疼彼一種的。哦。伊咱人拍咱會當。哈，有可能講。啊，特別特別男拍嘛是無嘛，所以是講你講伊伊會疼你練著袂逐項啊。特別你感覺對袂啊？覺得是練袂著，哈對。嗯，你是個練手啊是？練字練字，我知要練，伊也不會手的。手板啊？你阿妹啊，手板阿妹。哦。啊，像個迄個迄個你在 pipe 吼，像 batu 的 pipe 啊，彼個，tembaga 啊。你共伊拂。啊，共伊拂啊，直直拂，直直拂，直拂。我該聽。松林有有少林的 society 的嘛？啊，對啊。嗯。上個係你上管的啊，上地啊，樣的嘛是上伊啊伊個卡樣個出出張的嘛。哦哈，對，今日哦，緊張張哦，看幾放屎，緊張幾放屎。幾對喲？你睇睇睇睇睇到伊緊張鬼嘛？睇睇緊張鬼屎阮出來，先變做啊龍個看到，哦哦。人甲辦啊啊！這個節月尾先正過啊，咱就聽到這個鬼故事啊，緊張鬼故事。當佢咱落落久啊下，人未夠55分鐘呢。無啦，我係 Skype already 1 hour 24 啊喎。50分鐘。 YouTube 講65個。哦哦，YouTube 講60個，OK OK。欸，我問你人。嗯。你甘願大海墘還是大山？海墘，海墘，山。 OK 啦。 B M 的人 B M。對，我講，你大海。啊，大山嘛是會。啊，未了過，未了過。啊，未了過。啊。你你大海墘咧是有 tsunami，你大山咧是 avalanche。哦，我感覺 tsunami 啊。哦，OK，你感覺 tsunami 是 avalanche。啊對。啊對，我感覺 tsunami 你個有可能有有機會浮起來啦。你你你 avalanche 又帶了是了然呢。I mean, not only landslide 啦，landslide landslide。係啦，landslide 啊，你甘願一個咧？我甘願 tsunami 過 landslide。我冇甘願 tsunami。 Tsunami。 Tsunami 會使 surfing。這個若是袂曉游，一隻鹽跳，注意安怎好？鹽跳予電摔死喎！超長，白白超長。咱咱咱先正講嘅一死呢，一打死個大水啊人。 OK 啊，我我有一個我有一個較 positive 的。啊 OK。啊，我感覺爾，逐擺逐擺聽 music 的時是當著愛唱歌，還是當著當當著愛但跳舞，跳跳跳舞。哦，你是講你聽著 music 是你感覺在聽著聽著歌咧，你是欲唱歌，還是聽著歌就欲跳舞？啊，跳舞跳舞。我今晚今晚跳舞。跳舞，我們想。嗯，我本想跳。跳啊，叮當叮當，我會散者咯。對。了了了，我是真亂，我是想攞買插亂就人嘅時候，你跳舞啊，較無咧亂過你唱歌。嗯，then 若是嗯，誒，then 佇 stadium 若是佇 stadium 的時有 national anthem 有跳舞，毋是真啊歹看，逐逐人看你。啊無啊無，你去巴沙馬拉是幾多咯？啊，都啊唱歌擺 music 是。講你是國大的啊，你是 from 國大的 practicing。巴沙馬拉跳舞呢，得得得。得得人嘛是啊。我逐擺就按呢，哎呀，我就落來。當嘟咧，我就聽到 music，我就當嘟。當嘟。我有時聽到 music 嚇，我聽到有有嚟歌啦，我先我係我係我係 Apple Music 我一 playlist 叫做 shoulder bobbing 嘅，我有嚟歌我就聽到嚇，我 shoulder 按呢喎。愛跳啊！啊，我到車，我先我聽到我 shoulder 就按呢。對，特別愛搖嘅。你人你人聽到 music 成個欲跳時，當時按怎按怎，他們倒落會叮當。外頭。頭叮當。哦。我是 shoulder 無，我頭無叮當，我 shoulder。我我係笑我我等陣做我係顯我頭，但係我叮當我 shoulder。啊，就是，OK，我就物件欲問，特別無咩時間啦嚇。攏欲甘願甘願。甘願，哎喲，等我想個，我講講嗰時，我知我想到一項呢，我講要第二項呢，可能 comparison 呢。想無？啊，未必講得一個呢咯。嗯。你甘願知你幾幾時死，還是無，還是毋知？國際死啊！國際死。嚇！而家死是真濟人驚的物件嘛？你甘願知你幾時死咧，還是甘願甘願啊？知你活到幾歲？這不是上一個 question。欸，你知你幾時死，毋是知你幾歲哦？啊！我知我阿俊我知，你甘願你你甘願知佇時死，抑是按怎死？哦。哦。按怎？按怎哈？按怎？按怎？啊！了了了了了，你咪是 try to avoid 了物件，是講你知講你是食車龍死啊，還是買火車？買火車，若是買買火坐摩托，坐摩托啊！啊，坐摩托，可能浪咧。行路還是可能浪啊！真。就是啊，這這知其實是是啊，知其實個知按怎死本是真艱苦啊，即係要特別啊，使成個多少，特別而且你知，你知講電視啊，你蹛厝啊，你嘛是。未啊！而且你知講你幾時死下，特別是你幾歲幾幾幾日死下，你該 prepare 咯。你知按怎你未 prepare 咯？你毋知講你是馬仔，冇可能是按怎死，冇是可能是馬仔。所以你是知，actually 我換我按個 answer。哎呦喂！OK OK OK，搞我的事，搞我的事。你人甘願錯，抑是嫁有鐳人，抑是無鐳人？喂，等陣你咪講無鐳人啊歡喜啊，有鐳人啊，了無歡喜，還是這咪是落地包的 question？啊，喏，咪是落地包。無啦，有鐳人啊，無鐳人。哦，看有鐳人啊，那是物件上了。講愛經就對，咁樣我咁樣咯，咪是經過鐳人。有有鐳人。愛經無鐳人咧。特別有鐳人啊。特別，OK OK，你甘願你你教啊教英予一個人啦，伊無重視咩？外口自己揣人揣人，特別啊有鐳。還是你甘願彼個對你誠好的人了無鐳？無鐳。對對你誠好的人無鐳。無鐳。無鐳。因為嘛是啊愛愛情的咯，愛情的關係。特別伊對你好啊，彼個有鐳的人對你好，特別伊伊無，伊是有外口閣有別人個，伊無中啦，特別伊對你好。哦，啊。了另外一個咧是中對你誠好本，特別無鐳。無鐳無鐳，無鐳無鐳無鐳，我是無鐳。欸，我 maybe 愛有鐳。教不鬆。意意思講都係可能包啊。不，欸，來先講，來先講啦，我就想我真正 situation 啊，來先講，伊對我相，伊對我相像啊，特別伊個靠過別人的啦。了伊個有鐳。嚇？爹哋咯，伊的伊個伊個厝內面有包，伊個細細姨個係咪？特別對我相像的好啦。你有買啊？I can't don't 買啊。買 sugar daddy 啊！Because 我無我無成日講特別特別無驚特別成日幹鬧我呢，我無的。無啊，我食得先會使。特別食得是去 shopping 哦。掉掉了比啊，係你。對對。嗯。我收到一個。啊，等別人別人我未聽過，攏隔了是幾啊？有一個有中中的爾，隔了人。對。哦，敢若我一人心袂過，敢若我一人談鐳爾。特別對你相像喎，你咱感情相像是講在在伊外口是有別人爾啦。嗯。攏袂得喊那個了。袂。我會喎，我會喎，頂。喂，袂使。袂使啊！特別伊就對你相像的好，特別是講伊你伊外口有人無人阮好曉，你是感覺像的，是講你知講伊外口有人爾。我無知，因為我覺得食垃圾物，規時加懸。笑呢？了了，等陣等陣有一日，彼個小三就來共我爭嫁花。啊，亂死爾。 OK OK，我閣一個，你甘願伊外口，伊就說這你翁是無啦，伊食發 fit 啦，佢食出去外口住出。你甘願伊有時一個，哈哈，最好。你甘願伊有一個，伊有心 suka 另外一個第二個，還是無心的，干焦出去外口滾呢，才這個。哈？你是所以你的翁是無啦，外面有一個呢，入面是有兩人啦，你佮另外一個人啊，特別伊是中啦，干焦佮伊呢呢，還是伊無 suka 伊的外口人的，佮了伊干焦 suka 你一人呢，特別伊就會去外口去揣別人，揣查某揣查埔呢，特別無感情的啦，彼個是做笑。你這是講外口 idea 有關，還是無關啊？你這個 open relationship 按呢啦。哈，特別無 attachment 啊，哈。哈。你甘願無 attachment，了佢去外口人直接人做無相無相的人，還是甘願有 attachment 有 suka 伊特別一人呢？這個是伊啊。哈哈。我甘願揀無相無相的。係咯，我們講。這這個咯。所以是為感情啦。有有 attach 有 attachment 的。你甘願有 attachment 一個啦？啊，你的理由是啥物呢？你這這時啊，有較 high chance 有哈咪哈咪啊 HIV 還是 AIDS 嘛，毋是咩？嗯，毋是一個啦，毋是 HIV AIDS 啊，閣有遮濟個。啊，一個爾。所以你甘願一個啦。啊，一個啊。啊，袂使講。袂曉揀，家己死。甘願死吼，上個我講愛是食一隻心糖還是？啊，我食一隻心糖還是就啲心糖的咧滴的咧。你隨滴就是個心糖。你咱無 option 無的時，就是講甘願死。經未經未。489啊！欸，就你加一腳人阮啊，伊阮有一腳人伊有病啊，伊嘛是會著著你。伊會 chance 伊會 chance 較低嘛，毋是？係啦，是啦，較低啦，特別你毋知講了。伊著的是就衰咯，共自私咯。 OK，咱咱咱 avoid 啦，avoid 講這個看病的物件啦，OK，avoid 這個啦嚇。我是感覺就講，你一人呢，你較頂心參咯，你較會會按怎講心疼咯，因為你逐日 face to 伊爾嘛。然後你去 group 的吼，是較濟人啊，你毋知愛愛去攞住住。嚇，你無用攞就係免攞啦。 Yes，啊。所以你是驚伊，你是驚，你毋是驚，你毋是驚你無伊的心，你是無，你是驚無伊的心，毋是驚無伊的心。喂，我我來了。 Hello，啊，來歡迎你啊！來，咁咧，我係講我 answer。打一個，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 打一個 question，彼個喂喂，有鐳佮無鐳的先。打一個 OK，有鐳無有鐳無鐳，有鐳特別是是特別外口有揣人啦。哈，了無鐳的是中的。中的，環境有鐳的咯。共我講。你講啥物事？比如說，嗯，哎喲，這邊會講哦，是，OK，我你講說有經過吼，佮無鐳人啦吼，我共你講，伊對你又好本好哦，你有遮濟物件吼是袂，I mean 講你愛你是愛做的物件啦，袂做了哈。你你共伊講落按呢，等下伊伊閣袂 support 著你哦，咧等下你你明白哦？無。就講，OK，譬如講啦，吼，OK，譬如講啊，你你愛啊，啥物出去啊，啥物啊，吼，咧伊無鐳喎，咧你按怎啊？免除咗留到厝食食這啊 pancake。簡單麵。但是我會就講，even though 一個一個較誠好啦，免講伊伊對你誠好咧，伊真正贍養你本好，特別伊食這物件。袂做著的喎，你按怎好啊？你看，你若是講彼个有鐳的咧，閣無相啊喎。這這物件，這這物件無用鐳欲會做的嘛。就有鐳的，伊無伊就無揣你的，伊伊本來共你彼笑彼笑爾，after that 伊就電你啊，你愛做你做咩啊？你做做咩啊？那那你你莫亂我搞啦，走走走走走。嚇，感情無變呢，我是講。啊，講是講對你情無變嘅。嚇，伊對你相像，若是講按呢款 OK 啦。伊咪成日講伊對來是共你按呢按呢了了就走了的，按呢款就賣啦。咧特別若是講伊有鐳的，咧你人感情無變咧，特別伊外口可能伊去滾啦嚇。啊，伊去投資啊，咪咪冚一瓶目睭咯，咧開的鐳咯，開的鐳無少啦，無少啦。又咁古講去 shopping。對啦對啦對啦，了了第二個 question 啥物？你甘願啥物咧？下頭先捌擼呢？還是啥物？哦，你甘願第你第有有一個第二個，無還是翁，還是你伊是干焦出去揣人爾，伊無感情的哈，無 invest 感情的。所以你 either 是伊知講伊外口有一個細細某啦，是是另外一個翁啦，一個查埔啊，then 伊無揣別人啊，干焦你佮另外一個人爾，抑是甘願伊干焦你一人，伊只只有愛咧，剩的個是 sex 啊，去揣去揣去精神病。我看意思喏，你嘛是無意思的，按呢款做一個。無啦，就是你經咯。哦，你是講白條會經啦，白條啦。啊，本來福建的，這個是你報甘願就是你看的嘛，你特別報者嘛，要報愛啊。欸，John John。啊。我出去啊，我走啦。 OK，我你啱啱個出過啊？啊，出去揣人者。啊，OK，拜。 OK，拜拜。拜拜。機關車，拜拜。欸，你看，欸，你看到我的貓貓喵哈，我感覺就講吼，我袂接受講，伊成日講外口有一個人咯。了，若是你袂接受第二個咧，外口食濟個特別無愛樣的，伊是實在。實在爾，莫予我知啦。特別你知，你知，你知。啊？你知？愛予我知啊！予我知，我就舉刀去刣人了。莫予我知啦，你直接莫予我知啦。特別若是講伊有鐳來講，伊嘛予鐳來予我開咯，我嘛開鐳報仇咯。有少少。咁啦，咪叫鐳就搞掂啦。無，嗯，I think 袂咯，我袂接受講伊外口有另一個 permanent 的啦，成日講，啊，我感覺就講會咩？你會接受咩？你甘願咩？你講我無甘願咯。就都無經驗過 John。我甘，我你甘願咩？我是若是講，若是講，逐擺咱講嘛，我是共四百九的咧想。你我真驚病物件是，所以伊會 high risk 嘛，你看，所以伊會帶病轉來咯。外口就是個，對。較濟，我甘願予伊一禮拜呢，了吼，at least 我知知嘛。啊，你也係你唔知講你一禮拜呢有啊無病哦？無你知啦，這是 guarantee 啦。我 even though OK 啦，伊無來講，特別你特別共伊分享，你知哦。你會咩？對我來講，哦，嚇，你會啊？點我會？袂，你 I mean 講正正發生嘅事啊，袂無想講啊咯。特別若是講伊對我正正，伊是成啊，若是講伊歡喜，特別伊個 still 袂啥，成個伊會啥 fulfill 伊當今做物件 duty 來講，我 OK 喎。特別你知我 history 嘅嘛？嗬，John。嚇，我知個了你 history 對。啊哈，了 so 彼彼個彼個彼彼暫時正正發生嘅時，是真正艱苦的，我共你講。我明白，我明白。哈，了所以吼，對我來講吼，我袂我一聽著按呢款的物件，就是 nightmare 了，我共你講。你話話你愛刣真濟人，是刣一腳啊？刣一間啊！刣一間還是刣40間？無你，伊問題就解決啊嘛，刣一間爾。無，你成日講伊伊外口有誠濟人啦，特別問題是講哦，啊，款咯，伊特別 allow 講我本會使咯。哦，你是欲公平咧？啊，對哦，你會出去食，我嘛出去食啦。對哦，這个物件是按呢嘛。意思講是 open relationship，還是 polyamorous 啦？一特別 OK，是講一叫人咧，伊有伊一叫人，你愛 open relationship，還是你愛 polyamory 啊？polyamory 啊？你個 repeat 佢，但係你 cut out 啫。伊外口會使有一間啦，I mean 講。啊，你會使有一間，特別啦。啊，還是伊外口揣一個人，你外口袂使揣個一個人，所以這個你感覺。若是講，我本會使去揣來講，我 OK。多謝。哦。你明白哦？我甘願你會頭食了，我本會使頭食，特別轉來咧吼，你特別會曉切喙就煞了啦，按呢款。所以袂使講有感情佮別人啊。袂使袂使袂使，我袂接，我袂接受，我會消氣啊！我，所以你甘願是一間啊？或者咱其實另外一個 episode 是咁樣同你講嘅咧，係啊。唔係啦，你共我，你愛報告我 history 咩？笑。無，毋是我報告，你家己報告。報告是。無無，我是講啊，對咯，頭我咁暈咯，若是講兩人白白會使頭頭食來講啦，按呢款較 fair 嘛，對嚇，按呢款我就 OK。了你講，哇，你逐逐日愛。遮艱苦的啦，總之吼，伊一講愛去伊伊伊去人的厝爾吼，你就真正撲火了，我共你講。啊，你去對下牽的厝啊？無無，I mean 講你若是講伊是有小三啦，你等下伊共你講，哦，我當然愛去陪彼个小三，哇，你會 tahan 咩？特別你家己揣一個小三阮啊？小四啊，還是？OK OK。小四，小四。有啊有啊有啊，爸爸，加一個 add on 入去，若是講伊愛叫講三个同性咧。哦，你 polyamory 啊，還是誒？polyamory 是做coexist 嘅了個。 Unless 佢肯人本是我的菜啦。哈哈哈哈哈！就會講啦。我 last time 咩無，我無拄過按呢款的物件，我就是講，伊會會食來食去啊，會食來食去，就是講，你三个做在食來食去。 Unless 是講伊是我的菜本咯。特別哦，但是你是好朋友誒，你感覺你的小三是你捌的人，還是你毋捌的人？哇！哇！哇！捌的啦，是哦。我經毋捌的。那我經毋捌的咯，捌的袂哦，記得哦，感覺著，就亂倫按呢款啊。你就共伊食食了啊！你若是講伊愛三人行，哇，三个做做一个到一个房間內面啊！你看共你看著你 friend，你袂感覺著講伊哦，袂。特別你就是講，你捌著一個 suka 的人啊，了閣一個你 ex 你本 suka 的，下一段三個就來行會哦，嘛是歡喜啊，是 paradise。 suka 嚇，OK 咯嚇，OK 咯。 OK 啦。嚇，你講 OK 喎，我感覺著。啊，你講我會使食兩个嘛？咁是有一家己啦，咁了，咁人講就會是有一家己。係啦，就對啦，甘願的嘛，這物件就是。甘願就會啦，要緊是。嚇，你若是講伊揣著的是，毋是你搭的，你也無佮意的。 OK OK，來。你按怎毋是？我閣一個閣一個，一個爾，但咱講到一個爾，OK？你有一個啦，你愛情啦，你人做這个是啊，頭一個你甘願伊共你做這个，特別伊無歡喜，特別伊共伊緊共你做這个，抑是你甘願放伊去咧，伊歡喜？講嘢啊！放伊去。了你誠激心，應該。放伊去。講嘢啊！放伊去。甜蜜去。甜蜜還是放伊袂使啦。Because 你是，你一定是有有伊就是伊無歡喜來講，你是本是無歡喜啊，就是講對。你理由是，伊伊個大個女正伊心無大個女，你本是無歡喜啊，是。對。嗯。敢人想，敢人想。真有。啊，我毋知喎。啊。哦。但 John 嘅 question 是講，John 嘅 question 是講，伊愛你，tapi 伊無歡喜嘛，right？啊，伊甘願佮你做一個。啊，tapi 伊無歡喜嘛，tapi me myself 歡喜嘛。你有你話，it depends 啊，就是講看你咯，你歡喜無歡喜咯。對，啊啊啊啊，毛毛菇講係，若是講伊無歡喜，特別我熟咧。嚇，你就是講就是看你咯，所以你袂伊。 OK，按呢看按呢看我甘願，我熟。你甘願，你熟伊無歡喜啦。對。係啦，你家己去想辦法，家己去歡喜啊啦。對咯，嗯。該做數啊，這會係嘛？我愛放伊去喎。哦，來來來來來，debate 就 debate 看這是你按呢偉大，特別問題對啦，對，看起來是偉大啦。你你我會真傷心喎，到時伊嗯嗯啊。我感覺伊去，我感覺咧是講，我感覺是講伊無歡喜，你咪看著講伊無歡喜。因為按呢較好，特別你歡喜，特別你看著是無歡喜。無，特別伊無歡喜，了特別伊個 still 愛你啦。伊愛大個你啦，愛老個你哈。啊，笑啫。 I think 這個佮你有關係，有關係。我共你講，你講的這物件吼，伊是 starting from 伊，若是講一個人愛頭食啦，伊應該是講啊對你咧，伊無歡喜，特別伊 still 閣愛你，特別呢，伊無歡喜嘛，伊嘛去外口揣別人咯。這個佮你有關係。應該講啦，講講是伊無歡喜，伊共你白白比較受責任，特別咧，啊責任，特別咧，伊是無愛你的。啊，這加加好看一個無。伊有一責任啦，嚇，有一責任啦。哦，有的人吼，就是按呢款的咯，嗯，我捌著的人是按呢款的咯。真濟啦，真濟啦！我聽講那是責任咯。because 伊共你按呢濟年啦嘛，咧 suddenly 我愛離開你了，等下我毋知你按怎對。嚇！嗱，我另外一另外一個另外一個問咯，攏甘願愛 iPhone 還是？啊，甘願愛咩？甘願甘願愛。每每每伊 the other way round 是，伊你是彼個甘願無歡喜，為哦，伊個啲想你無無歡喜，就是無你甘願無歡喜啊，為著責任，無你無咧，就是是。哦，你等來等等來啊，等來講啦嚇。啊，你甘願，你說你是伊的翁，還是你是另外一方面啊？你甘願，你甘願留掉，為咗責任留掉，共你翁，共你婆，還是歡喜了離開？你啊，哦，我是離開咯。嗱，坎坷特別我是甘願離開咯。我若算是我無歡喜來講，我的翁某們無歡喜的。你問你，你問你做你翁某歡喜，還是你家己無歡喜？對。無，我會為著責任咯。because 我記得講我記得。啊，我是做錯了，我在我覺得是我壓力在懲罰了。啊啊，這個是 as a 懲罰。咪就可呢，裏面。食啊！人活是苦嘛，因 Buddhism 裏面人活起來是苦嘛。我是無哦，我是特別揣揣，我毋是講歡喜呢，我是被真 peaceful，啊，咪想講一隻樹呢，平靜平靜嘅呢。咱今晚愛愛鐳還是愛愛平安？平安，平安，平安。特別平安受苦不多國家啦，有時。別啦別啦，我嗰時愛鐳有鐳的啦，較好。有鐳就是有鐳就是 security 啊啦。有鐳就是有平安。有鐳有鐳，你你有鐳啦，特別你國家拍錢的喎。對啊，有鐳真正有鐳，特別你國家拍錢的。你你食平安，特別無厝對對街路邊，去食呢？唔係啦，我屌。平安。誒，講啊，平安，你成日看咧木，彼個韓國是白日曬哦。係咩物件？韓國戲 Parasite。啊，我冇看過，我冇看過，我未看過。盲 spoil 啊，盲 spoil 啊！無類人，特別伊會真係有是誠逼安啦。啊，對對對。啊，你 Parasite 就是要 challenge 係 class 嘅咧。啊對。好看啊，你去看。我無看了，就是我欲去看了，我翁講，哎呀，我無 mood 過，講這戲我特別等到 mood 時欲去看，了你無啊，無數啊。哦。 maybe 當今 after 伊你 Golden Globe 我即係樣可能佢佢放過唔知。 maybe Netflix 喎。啊 Netflix 個較好啦，Netflix 個較好咁樣。還是 Amazon 還是有冇？仲90分鐘啊，仲嚇90分鐘一下，OK OK。啊，咁樣咁樣。咱今晚這節目咧嚇了啊，當今嘅，還是今晚落緊3點鐘。唔係了了。 OK。誒，個是你個喎，別星嘅個。嗯。啊，驚。 OK，講我平成一下，了各位聽眾每看咱啊，希望咱新正紅包趁一濟啊，了予人播，去人一早去舉我講嘅問題去問你的，你的厝內人看會甘願來做咩？問你寶，問你寶看會甘願來，甘願你愛國較有揣揣另外一個人小三，還是問你累？嚇，然後。小鮮肉啦，對。我啊，問小鮮，我有揣我揣小鮮肉啦。小鮮肉啊，小鮮肉是咧咧肉是肉乾細細地啊。甜啦，食裡面後生 Spring 查甫啦。 Spring chicken 啊。嗱啊，這節目冇古地搞啊，Spring chicken。 Spring chicken。這個這個489。啊，阿咪。誒小鮮肉啊！咱今晚愛微微娃娃還是489？我走我真係489啦！哎呦，梗係冇下面啦，微微娃娃。tak bagi mukanya. Eh，等陣微微娃娃，咱無 promote 啫。係咯，你就冇 promote 啊？嗬。你 promote 哦。我冇喎，暫時。我有叫你 link 嘅嘛？對對對對，我有去聽。你有去聽啊？你冇去放？叫我去聽。冇冇，你放出去啊！啫，你共我講1月8號。 OK OK OK。你共我講1月8號嘛？我咪是一月八號放哦。來 promote 者，promote 者。嚇？你 promote 者？promote 係咪？喲。哦，你係你啊？哦，咱嘅係你啊？OK OK OK。啊，你咱特別用福建話講下。無，我人有一個新的 show 叫做，毋是新的 show，是咱停了6年後了 continue 的 show，就是丁德林佮丁德樂清了，你若會記會記去收聽啦嚇。特別呢，我人是一個月呢吼，干焦兩晝爾。一個是丁德林，啦，一個呢是丁德樂清，嚇。按呢款咧，逐逐禮拜三，毋是逐逐禮拜三。2個禮拜一晝。你免插嘢，總之叫 subscribe 就一出來就通聽，一日一個月你才通聽一擺。嚇，對對對對對。一個月通聽一擺。你會記支持啦嚇。 OK，毋知有人知，I think 佢哋播監啲毋知啦，或者 show。啥物啊？啥物啊？這個 show 咧是我共啊微微我做的，伊定定得另嘅就是一個我講白，我家己講 Mandarin 咯，然後定得落正是白，我家己講番仔話，所以20 minutes 上面 show 內面我特別特別特別講番仔話，是講講 Mandarin 的。我袂曉講 Mandarin。你有聽？你有聽？會曉聽淡薄。了若是攏欲知，你若是去丁的 link。D I N G D A L I N G 丁的 link 位，你就會使聽這馬路家出來 episode 啊啊，毋是馬路家出啦，出來 episode。點樣叫咩奶茶風啊？人講啊，奶茶風。嗯，嗱，sample 人。我講白奶茶。是亂攞叫講話呢呀？嚇。哦，OK。不過你你好了。有換成我的眼睛嗎？我不知道哦。我們是 video 的時候有，你看你看那個錄，我們是 video 的時候。啊！頂得落精，你頂得落，頂得落，我嚟啥？哎呀，唔知。頂啊！嚇？個 YouTube 嘅位啊？啊，無 YouTube，到底這個 podcast。網頁會變啊。網頁也是你去 podcast 會 subscribe 啊。這個當當然啦，Spotify 冇有啊咋？可以看 iTunes，我有 Apple。 Spotify 冇有啊咯。我無 Spotify。啊，係你 iTunes 冇有 iTunes。啊，我有 Apple Music 嘅時候，有看看。 OK，講到這邊先啊嚇，這禮拜特別記入邊呢，就是 sorry，同埋 audio 嘅啦，YouTube 嘅人無無 audio 特別緊啊，我你應該是 fix 還是我有 time。啊，講到這邊先，我特別嘉賓呢，就是啊，話你個來老蔣魚娃娃，袂使講四百九毛毛菇，半鹹甜，加走去個機關槍。哇！誒，個叫 miss 掉裝哦，個豆嘅。英國中，英國中，英國中，個豆嘅。無佢講我無無心，無嘛，實在頭晚無講是斷波的。啊。 OK，拜拜。拜。拜拜。我除掉。唔對數，唔對數嚇。OK，到底 YouTube 的人，到底 YouTube 的人咧，人都會過去頂一禮拜時咧，就是到底這邊的位 subscribe 無，都係正，這邊 subscribe 了，這邊的位無，這邊的看頂一禮拜，必須 miss 掉是的，了這邊 subscribe subscribe 咧是訂咧正嘅，是我做很條錄音時就通知你了，拜拜。